HR department বা মানব সম্পদ বিভাগ নামে উগ্গা প্রতিটি কোম্পানির মধ্যে উগ্গা ডিপার্টমেন্ট থাকে। এই ডিপার্টমেন্টর বড় উগ্গা অংশ জুড়ি তারা মালিকর তোষামোদি, চামচাগিরি, চামিচগিরি, ইনর মধ্যে ব্যস্ত দিন পার গরে। কর্মী বান্ধব অইয়েরে যদি মালিকত্তুন তারা শ্রমিক অলর ন্যায্য অধিকার আদায় গরি ছিনিয়ে আনিয়েরে যদি দি যাইতো, তইলে বরাবরই তারা শ্রমিকর জননন্দিত অই থাকতো। শ্রমিক বা সাধারণ শ্রমিক যারা লেবার হাজ গরে, ইতারা এইচআর ডিপার্টমেন্টরে ন চিনে। ইতারা সরাসরি চিনে দে মালিক পক্ষরে। মালিকে টিয়া ন দের, মালিকে বেতন বাড়ার ন বাড়ার, তারা ইয়েনে হর। অর্থাৎ ইনর হাম অইলদে মালিকর ন, ইনর হাম অইলদে এইচআর ডিপার্টমেন্ট বা মানব সম্পদ বিভাগ। যিয়ানর হারনে যাই শ্রমিকর লগে মালিকর লগে উগ্গা দূরত্ব সৃষ্টি অয়। এই দূরত্ব সৃষ্টি গরিবার মাঝখানে যে উগ্গা তৃতীয় পক্ষ হাজ গরে, ইয়েন অইলদে মানব সম্পদ বিভাগ। অর্থাৎ বাংলাদেশর বড় উগ্গা অংশ মালিক পক্ষ এই তৈলমর্দনগিরি, হাওয়াগিরি, চামচাগিরি, ইন এক্কানা বেশি পছন্দ গরে। তারা হাওয়া মারার মানে সুযোগ সুবিধা পার, বাইল মারিন্না মানুষ পার, তারপর চামচাগিরি মানুষ পার, মনে অদ্দে ইতারাই আঁর মালিকর বেক কিছু গরি উল্টে ফেলার। অথচ ইতারা যে বড় উগ্গা মালিকরে হুমকির মুখত মাঝে মাঝে দাঁড় করাই দে, ইতারা নিজেরা সুযোগ সুবিধাগিন গ্রহণ গরি, নিজেরা ফুলি ফাঁফি উড়ি, কিন্তু মালিকরে তো শ্রমিকর মুখোমুখি গরি দে। এই মালিক পক্ষ এই জিনিসখান ন বুঝে। এই জিনিসখানর মধ্যে বিশেষ গরি বড় বড় এই ব্যর্থ অয় এই মালিক পক্ষ।